기침에 대한 구독자분들의 궁금증을 OX 퀴즈로 풀어보겠습니다. 건튜 OX 퀴즈. 네, 교수님 첫 번째 질문 드리겠습니다. 기침이 오래 지속되면 폐암일 수 있다? 하나, 둘, 셋. 네, 정답은 O입니다. O인가요? 그럼 뭐 피가 섞인 기침이라던가 이런 게 나오나요? 심한 경우에는 그럴 수 있고요. 그렇지 않은 경우 기침만 할 수도 있고 드물지만 기침이 폐암의 초기 증상으로 나타날 수 있습니다. 특히 연령이 많다든지 흡연력이라든지 가족력 등 위험 요인이 있는 경우에는 주의가 필요합니다. 이런 경우에는 이제 단순 가슴 엑스레이만으로 확인이 어려울 수 있고 필요에 따라서는 가슴 CT 같은 더 자세한 검사를 시행해야 합니다. 다음 문제 드리겠습니다. 한 번 만성기침 진단을 받으면 평생 약을 먹어야 한다. 하나, 둘, 셋. X입니다. 그럼 나을 때까지만 복용하면 되나요? 그건 또 아닙니다. 그건 또 아닌가요? 네, 만성 기침은 원인 질환을 찾아서 적절히 치료하면 대부분 호전될 수 있습니다. 그래서 평생 약을 먹어야 하는 것은 아니지만 재발 가능성이 있는 경우에는 근본적인 치료와 함께 생활 관리가 함께 필요합니다. 네, 기침 치료와 위장약은 아무 관련이 없다. 하나, 둘, 셋. 답은 X입니다. 기침 치료와 위장약이 관련이 있나요? 기침의 흔한 원인으로 위산 역류에 의한 기침이 있을 수 있습니다. 그래서 이런 경우 치료를 위해서는 위산 분비를 억제하고 위 운동을 촉진시키는 그런 위장약을 저희가 복용해야 될 수 있습니다. 네, 교수님 다음 질문 드리겠습니다. 가래가 낀 느낌이 들면 의도적으로 기침을 여러 번 하는 게 안 좋다. 하나, 둘, 셋. 네, 맞습니다. 네, 목에 안 좋을 것 같았습니다. 네, 가래가 있을 때 가래가 뱉어내는 것은 필요하지만 의도적으로 기침을 여러 번 할 경우에는 오히려 기침 신경을 자극해서 기침을 더 악화시킬 수 있습니다. 네, 그래서 기침을 계속 의도적으로 하는 행위는 자제를 꼭 하셔야 할 필요가 있습니다. 그러면 가래가 낀 느낌이 들면 좀 어떤 행동을 취하는 게 좋을까요? 물을 마신다든지 뭐 이렇게 숨을 크게 들이마시고 이렇게 내쉬는 방법도 조금 도움이 될 수 있습니다. 네, 교수님 다음 질문입니다. 잠자기 직전에 따뜻한 물을 많이 마시면 기침 완화에 좋다. 하나, 둘, 셋. X입니다. 정말요? 저 매일 밤 따뜻한 물 마시고 잤는데 이게 안 좋은가요? 따뜻한 물을 조금씩 마셔서 목을 촉촉하게 하는 거는 도움이 되는데요. 문제는 자기 전에 물을 많이 마시는 거는 오히려 위산 역류를 자극해서 기침을 더 유발할 수 있습니다. 그래서 밤에 자기 전에 그런 물을 마시는 행동은 별로 하지 않는 것이 좋습니다. 꿀이나 도라지 같은 민간 요법으로도 나을 수 있다? 하나, 둘, 셋. X입니다. 와, 저 오늘 퀴즈 하면서 하지 말라는 것만 다 하고 있네요. 이게 목이 중요하다 보니까 도라지, 배즙 이런 거 진짜 많이 마셨거든요. 이런 건 전혀 도움이 되지 않는다는 말씀이죠? 전혀 도움이 되지 않는 건 아니고요. 환자분들도 실제로 많이들 하고 계신데 일시적으로 증상을 조금 조절할 수는 있습니다. 하지만 만성기침의 원인 질환을 치료하지는 못하고 오히려 치료 시기를 늦춤으로 인해서 그 질환을 더 악화시킬 수 있습니다. 그래서 민간요법에 의지하지 마시고 기침이 오래 지속이 된다면 꼭 병원을 방문해서 전문의의 진료를 받고 그에 맞는 치료를 하시는 게 필요하겠습니다. 네, 여러분 들으셨죠? 민간요법에 의지하지 마시고 제 옆에 계신 최길순 교수님께 여러분 찾아가시면 될 것 같습니다.